हाई आल वेलकम बैक टू मई चैनल मीहान ज्युवेलरी कलेक्शंस अंडी अंदर की हाई अंडी ना चैनल फर्स्ट टाइम चूसते प्लीज लाइक चेंडी शेयर चेंडी सब्सक्राइब चेंडी अंड आल बटन अच्छे क्लिक चेंडी अला क्लिक द्वारा वीडियो नोटिफिकेशन अंत मिस अवकुंडा वाच चेयोच्चु अंड टुडे वच्चेटप्पटिकी मिक्सिंग कलेक्शन अंडी वेरी वेरी लेस प्राइस 30 इंचेस ब्लैक बीड जस्ट फॉर रुपीस 100 अबव ओनली अंड गोल्ड प्लेटेड पेंडेंट तोटे चाला चाला बागुंटुंदी अंड मिक्सिंग कलेक्शन उंदंडी सो वीडियो एवरू स्किप चेयोद्दु एंड वर्क वाच चेयंडी अंड प्लीज लाइक चेयंडी शेयर चेयंडी सब्सक्राइब चेयंडी अमा मा गुट्लो शीट अंड मीहान ज्युवेलरी कलेक्शंस अंडी व्हाट्सएप कानी गूगल पे कानी फोन पे कानी आर्डर प्लेस चेयडानिकी कानी एदैना सरे इदे नंबर अंडी 7780122970 अंड अनबॉक्सिंग वीडियो अनेदी कंपलसरी उंडालंडी फर् एनी क्लेम अन्नमाट मन की जर्नी एदन्ना मेजर इश्यू जरिगिते मीरु आ प्रॉपर अनबॉक्सिंग वीडियो उंटे मात्रमे कंसीडर उंटुंदी अंड सीओडी ऑप्शन अयिते लेदंडी नो कैश ऑन डेलिवरी सो चाला मंदी अडुगुतुन्नारु सो नेनु इट्ला प्रॉपर गा चूपिस्ते अंदरिकी अर्थमवुतुंदनि इला चेयिंचानु सो सीओडी ऑप्शन अयिते लेदंडी चैनल अयिते प्लीज लाइक चेयंडी शेयर चेयंडी सब्सक्राइब चेयंडी अंड वीडियो अयिते स्टार्ट चेसेस्तानु चलो फ्रेंड्स अंड फर्स्ट कलेक्शन वच्चेटप्पटिकी वंकी रिंग्स अंडी चाला चाला मंदी अडिगारु अंड तीसुकुन्न प्रति ओक्कर फीडबैक अयिते एक्सलेंट गा उंदंडी लाइक गोल्ड कॉपी अन्नट्लु अंड इदी मात्रं मीरु मेजर नि बट्टी तीसुकोंडी ना फिंगर कि पेट्टि मरी चूपिस्तुन्नानु सो अंड मीकु इंदुलो गॉड मोटिव अवेलेबल उंदी वितौट गॉड मोटिव अवेलेबल उंदी क्लियर कदा वितौट गॉड मोटिव मनकि इट्ला टू फ्लवर्स अयिते वच्चेस्तुंदी किंद मनकि जस्ट ओक्क ड्राप मात्रमे हैंग अवुतुंदी अंड विथट गाड़ मोटिव चूसर कदा इधी गाड़ मोटिव अंडी गाड़ मोटिव कोंचम फ्री सैजो अंडी को चूसी तीस मन मरी एक्वर अडजस्ट इव्वुद सो गाड़ मोटिव मोडल वेटपड़ी इला दी कदा एक्सलेंट उ जस्ट फर् रूपी ईच 99 प्लस शिपिंग मन की लाइक गोल्ड कॉपी लुक ईच पीस चला चला बहुत गोल्ड कॉपी लुक पिक एनी फिंगर रिंग जस्ट फॉर रुपीस 99 प्लस शिपिंग अंडी टू मॉडल्स अवेलेबल सो कावाल्सिन वाले वेंटने पिंक चेसेयंडी अंड लिमिटेड स्टॉक रीस्टॉक अयिंदी 599 लो इला चांदबाली सीजेड हारम पेंडेंट वच्चेसी ब्लैक अंड मेरून कलर अवेलेबल सो लास्ट वीडियो चूप्चा सो ओपन पिक अवाले वीडियो लिंक शेयर जस्ट 599 पड़ती चला चला बहुत ब्लैक वन पीस अवेलेबल मेरून टू पीसेस अवेलेबल अंड फर्स्ट कलेक्शन वेटपड़ी डिटो गोल्ड कॉपी पीसेस अंडी मन की नेकलेस वस्तु मुव्वल हारम मुव्वल तो नेकलेस वस्तु इंका लाइक डिटो गोल्ड कॉपी लुके उ वेरी वेरी लेस प्राइस अंडी 300 अबो तप बिलो मन के अवेलेबल उ चला चला बहुत जस्ट फॉर रुपीस 280 ओनली क्लियर चूपिस्तुन्ना मन की मल्ल इक हैंगिंग्स वच्चेस्तुंदी मुव्वल हैंगिंग रावडं वल्ल मनकि गोल्ड कॉपी लुक अयिते वच्चेस्तुंदी मीकु वीडियो लो कंटे कूडा रियल गा चाला चाला ब्राइट गा ईच लाइक डिट्टो कॉपी पीस अयिते उंटुंदी गोल्ड कॉपी पीस लागा मीकु बैक साइड इट्ला चेन कूडा वच्चेस्तुंदी अंड इक्कड मीकु डिजाइन कोंचेम नानु कोंचेम वच्चेस्तुंदी मिडिल लो चूडंडि मनकि एनामिल फ्लवर वच्चेसिंदी अंड इयर रिंग्स लुक कूडा चूपिंचेस्तानु जस्ट 280 रुपीस अंडी इयर रिंग्स मन की चला वेट तक चला चला बहुत स्क्रू बैग्स तो चूँ इयर रिंग्स इला वे रियल लुक एदना चला चला बहुत इला स्क्रू बैग्स वे कोई क्लॉथ बेस्ट इला मूव चेस्ते मन को सो इंदुलो टू डिफरेंसेस उंदी मन की डिट्टो डिजाइन कानी फ्लावर कानी मोत्तम अंता ओकेला उंटुंदी चाला चाला बोंदी मन की इक्कड फ्लावर एनामिल कलर मारुतुंदी मन की इक्कड ग्रीन इच्चारु कदा सो इक्कड रेड इच्चारु सो मी रेंडिट्लो मीरु एदी पिक चेसुकुन्ना कूडा 280 प्लस शिपिंग अंडी इकड़ मन के रेड एनामिल वी
మిగతా డిజైన్ అంతా మనకి సేమ్ టు సేమ్ ఉంది. చాలా బాగుందండి. 500 వరకు కూడా మూవింగ్ని బట్టి సేల్ జరుగుతుందండి. ఇది మన దగ్గర మాత్రమే జస్ట్ 280 ప్లస్ షిప్పింగ్. మనం ప్రతి ఒక్కటి లైక్ కాస్ట్ టు కాస్ట్ అలా రిలయన్స్ సేల్ లాగా ప్రొవైడ్ చేస్తాం కాబట్టి ఈ ప్రైజెస్ ఉంటుంది. లిటిల్ ఇష్యూ ఉంటే అడ్జస్ట్ అవ్వాలి అని మనం వర్డ్ యూస్ చేస్తామే తప్ప మేజర్ అయితే అట్లా 99.9% అయితే ఏమీ ఉండదండి. చూడండి ఇక్కడ గ్రీన్, ఇక్కడ మనకి లైక్ రెడ్ ఆర్ మెరూన్, మెరూన్ రెడ్ లాగా ఒక ఫ్లవర్ వచ్చింది. మీరు ఏది పిక్ చేసుకున్నా కూడా 280 ప్లస్ షిప్పింగ్ అండి. ఒక 20 డిఫరెన్స్తో మీకు ఇంకొకటి ఉంది అంటే ఇక్కడ కూడా మనకి ఎనామిల్ ప్లేటెడ్ వచ్చింది. సో దట్ మనకు ఒక 20 రూపీస్ ఎక్స్ట్రా పడుతుంది. అది కూడా చూపిస్తాను. కానీ ఏదైనా మోడల్ ఒకటే చాలా చాలా బాగుందండి. కిడ్స్కే కాదు మనకి ఎడల్ట్స్ కూడా చాలా చాలా బాగుంటుంది. అండ్ ఈ 280 పీస్లో మీకు ఏదైనా పర్లేదంటే ఆర్డర్ ప్లేస్ చేయండి. ఎందుకంటే మనకి మిక్సింగ్ వచ్చిందండి. కానీ ఏదైనా బాగుంది, గ్రీన్ అయినా బాగుంది, పింక్ అయినా బాగుంది. మనకి ఇయర్ రింగ్స్ దగ్గర హ్యాంగింగ్ దగ్గర గ్రీను అండ్ పింక్ డ్రాప్ ఉంది కాబట్టి మనకి ఏది తీసుకున్నా కూడా చాలా చాలా బాగుంటుంది. ఇక్కడ హ్యాంగింగ్ దగ్గర మనకి మల్టీలాగా ఉంది కాబట్టి. సో 299 కూడా చూపించేస్తాను. సారీ అండి, 299 కాదు, ప్రైస్ కొంచెం మిస్టేక్ పడింది. ఇది మనకి దానికంటే కొంచెం డిఫరెన్స్ ఉంటుందండి. ఏంటి అనేది కూడా చూపిస్తాను మీకు నేను. మనకి ఓవరాల్గా డిజైన్ కొద్దిగా మారుతుంది. ఇక్కడైతే సేమ్ టు సేమ్ ఉంటుంది. కానీ ఇక్కడ మనకి ఫ్లవర్ ఏంటంటే స్టెప్ బై ఫ్లవర్ ఉంటుంది. చూసారా అట్లా 3 స్టెప్స్ లాగా ఉందండి మనకి ఫ్లవరు. ఇక్కడ ఏంటంటే మనకి కొంచెం జస్ట్ ఒక ఏమంటారు ఒక చిన్న ఇక్కడ మనకి డౌన్ తోటి ఒక ఫ్లవర్ ఇచ్చారు. ఇక్కడ మాత్రం 3 స్టెప్స్ లాగా వచ్చేసింది మనకి ఫ్లవర్ అయితే. అండ్ ఇక్కడ ఏంటంటే ఎక్స్ట్రా ఎనామిల్ వచ్చేటప్పటికి సైడ్ బై సైడ్ బ్రోచర్లో వచ్చేసింది. అండ్ ఇక్కడ మనకి ఇయర్ రింగ్లో కూడా వచ్చిందండి. సో దట్ ఈ 40 రూపీస్ డిఫరెన్స్ అయితే అందుకే మనకి. అసలు చాలా ఎక్సలెంట్గా ఉందండి, లైక్ గోల్డ్ లాగా చాలా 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 బాగుంది. అండ్ ప్రీవియస్లో చాలామంది అడిగారండి, వెంటనే దగ్గర స్టాక్ లేకపోవడం వల్ల వెంటనే తెప్పించలేకపోయాను. సో కావాల్సిన వాళ్ళైతే వెంటనే పింక్ చేసేసేయండి. క్లియర్గా చూపిస్తున్నాను చూడండి. మనకి ఇక్కడ కొంచెం ఫ్లవర్ లుక్ మారింది. ట్రిపుల్ స్టెప్ లాగా వచ్చింది. అండ్ ఎనామిల్ ప్లేటెడ్ అనేది మనకి ఇయర్ రింగ్స్లో కూడా ఎక్స్ట్రాగా వచ్చింది. సో దట్ 320 ప్లస్ షిప్పింగ్ అండి. సో 280లో మీకు ఏదైనా పర్లేదంటే ఆర్డర్ ప్లేస్ చేయండి. అండ్ 320లో అయితే ఈ మోడల్ అవైలబుల్ ఉంది. కానీ జస్ట్ లిమిటెడ్ పీసెస్ ఉందండి, బిట్వీన్ 5 పీసెస్ ఉంది మనకి మోడల్కి. సో కావాల్సిన వాళ్ళు వెంటనే పింక్ చేసేసేయండి. మనం ప్రీవియస్ వీడియోస్లో కూడా మువ్వల హ్యాంగింగ్ లేకుండా చూపించామండి. సో మువ్వల హ్యాంగింగ్ ఉంటే మనకు ఒక ప్రైజ్ ఉంటుంది. మనకి ఎనామిల్ కొంచెం ఒక 2-3 ఎక్స్ట్రా ఎనామిల్ యాడ్ అయితే ఒక 20 రూపీస్ డిఫరెన్స్ అండి. ఓవరాల్గా అంతకు మించి అయితే ఉండదు. మనకి 400 బిట్వీన్ సేల్ చేసేదండి, జస్ట్ 280 ఆర్ 320 ఓన్లీ. సో కావాల్సిన వాళ్ళైతే వెంటనే పింక్ చేసేసేయండి. అండ్ నెక్స్ట్ వచ్చేటప్పటికి బ్యూటిఫుల్ ఫింగర్ రింగ్స్ అండి, ఫుల్ సీజెడ్ తోటి వస్తుంది గోల్డ్ ఫినిషింగ్లో మనకి. ఇది కూడా మనకి 100 అబౌవ్ తప్ప బిలో రన్నింగ్ లేనటువంటి ఫింగర్ రింగ్స్ అండి. మీకు ఏదైనా పర్లేదు డిజైన్ అనుకుంటే ఆర్డర్ ప్లేస్ చేయండి. ఎనీ 2 తీసుకున్న వాళ్ళకి మాత్రమే ఈచ్ 89 ప్లస్ షిప్పింగ్. ఏ డిజైన్ అయినా చాలా చాలా బాగుంటుంది. ఇక్కడ చూడండి మనకి చాలా పెద్ద డిజైనే వచ్చింది సీజర్ విత్ గోల్డ్ ఫినిషింగ్లో. మీకు బ్యాక్ సైడ్ అంతా కూడా ఇట్లా గోల్డ్ ప్లేటెడే వస్తుంది. ప్రైజ్కి వర్తబుల్గా ఉంటుందండి, చాలా చాలా బాగుంది. జస్ట్ ఈచ్ 89 ప్లస్ షిప్పింగ్. క్లియర్గానే ఉందనుకుంటున్నాను. సో కావాల్సిన వాళ్ళు వెంటనే పింక్ చేసేసేయండి. ఒక 2 బాక్సెస్ రీస్టాక్ అయింది. సో ఈచ్ 89 ప్లస్ షిప్పింగ్ అండి. ఎనీ 2 తప్పకుండా తీసుకోండి, వెరీ వెరీ లెస్ ప్రైస్ వస్తుంది కాబట్టి. అండ్ నెక్స్ట్ వచ్చేటప్పటికి 99 స్మాల్ బుటాస్ అండి. సో చాలామంది అడిగారు, ఇంకొక డిజైన్ అయితే రీస్టాక్ అయింది. సో కావాల్సిన వాళ్ళు వెంటనే పింక్ చేసేసేయండి. 10-12 పీసెస్ అయితే అవైలబుల్ ఉందండి.
మీకు మంచి సిజర్ విత్ గోల్డ్ ఫినిషింగ్లో మరీ స్మాల్ సైజ్ కాదు, మరీ బిగ్ సైజ్ కాదు, మీడియం సైజులో ప్రైస్కి వర్తబుల్గా ఉంటుంది. అండ్ ఇట్లా స్క్రూ బ్యాగ్స్ అయితే వచ్చేస్తుంది, జస్ట్ 99 ప్లస్ షిప్పింగ్. 599లో చెప్పాను కదండి, చంద్రహారం టైప్ చాందబాలి టైప్లో మనకి మినీ హారం తోటి క్రిస్టల్ లాగా వస్తుంది అని, నెక్లెస్లకి లాంగ్ సెట్స్కి వచ్చేది. సో ఇవి 2 అవైలబుల్ ఉంది, బ్లాక్ ఒకటి అవైలబుల్ ఉంది, కావాల్సిన వాళ్ళు పింక్ చేసేసేయండి. ఈచ్ 599 ప్లస్ షిప్పింగ్. అండ్ నెక్స్ట్ వచ్చేటప్పటికి 59 రూపీస్ ఓన్లీ అండి. అమ్మా లైట్ అంటే మనకి ఇది క్రిస్టల్ మాల వస్తుందండి, మనకి బిట్వీన్ 30 ఇంచెస్ అయితే షోర్గా ఉంటుంది. నేను ఒకసారి స్కేల్ మీద మెజర్ చేసి చెప్తాను. లైక్ ఇది మనకి ఫ్యాన్సీ క్రిస్టల్ లాగా వస్తుంది, క్లియర్ కదా. ఇది కూడా చాలా మంచి షైనింగ్ ఉంది, చాలా చాలా బాగుందండి. రియల్ లుక్ అయితే మంచి బ్లాక్ షేడ్లో మంచి బ్రైట్గా, షైనింగ్ కూడా చాలా చాలా బాగుంది. హుక్ కూడా మీకు ఇలా ఉంటుంది, అంటే మనకి ఫ్యాన్సీ మాల కాబట్టి ఆ హుక్ కూడా ఇలా ఉంది మనకి. చూడండి ఎంత లాంగ్ ఉందో, బిట్వీన్ 30 ఇంచెస్ ఉంటుంది. సో నేను షూర్గా ఒకసారి చూసి చెప్తాను. జస్ట్ 59 రూపీస్ అండి. అండ్ నెక్స్ట్ వచ్చేటప్పటికి బ్యూటిఫుల్ గోల్డ్ ప్లేటెడ్లో మనకి మంచి చౌకర్ వస్తుందండి, అడల్ట్స్కి చాలా చాలా బాగుంటుంది. మీకు క్లియర్గా చూపిస్తాను. ఇది కూడా బిట్వీన్ 1000 వరకు మూవ్ అవుతుందండి. చూడండి ఇయర్ రింగ్స్ వచ్చేటప్పటికి మీకు ఇలా వస్తుంది, ఇక్కడ డ్రాప్ హ్యాంగింగ్, దానిలో కూడా మనకి మంచిగా చెక్కుడు అయితే ఇచ్చేశారు, పుషర్సే వచ్చేస్తుంది. నెక్లెస్ లుక్ అయితే చూపించేస్తాను మీకు, చాలా చాలా బాగుందండి. అసలు మనం గోల్డ్లో మేక్ చేయించుకోవాలంటే మేబీ 1 లాక్, బిట్వీన్ 1 లాక్ అబోనే అయ్యేట్టుగా ఉంది. అసలు పీసెస్ చాలా చాలా బాగున్నాయి. మూవింగ్ ఎలా ఉంటుంది అని చెప్పేసి జస్ట్ ఇది సింగిల్ పీస్ తెప్పించానండి. చూడండి మనకి బ్రోచర్ లాగా సైడ్ బై సైడ్ ఎనామిల్ ఫ్లవర్ కూడా ఇచ్చారు ఇటు. సో నేను ఇది ఎవరైనా కావాలి అంటే ప్రీ బుకింగ్స్ తీసుకుంటాను, కానీ సేమ్ టు సేమ్ మోడల్ కాకపోయినా సిమిలర్ మోడల్స్ అయితే వస్తుంది. ప్లీజ్ రిక్వెస్ట్, షూర్గా కావాలి, ఈ డిజైన్ నాకు నచ్చింది అనే వాళ్ళు పింక్ చేయండి. నేను పిక్స్ షేర్ చేస్తాను, స్టాక్ కూడా తెప్పిస్తాను. ప్లీజ్ ప్రైజ్ ఎంక్వైరీస్ అయితే వద్దండి, ఎందుకంటే రియల్గా కావాలి అన్న వాళ్ళకు కూడా చెప్పలేకపోతున్నాము. సో చాలామంది అడిగి కన్ఫర్మ్ చేయకపోవడం వల్ల షూర్గా కావాలి అన్న వాళ్ళకు కూడా మిస్ అయ్యే ఛాన్సెస్ ఉంది. అందుకని ఇక్కడ ఒక మ్యాంగో డిజైన్ ఇచ్చి పైన ఒక ఫ్లవర్ ఇచ్చారు, డిజైన్ మాత్రం చాలా చాలా ఆసమ్గా ఉందండి. జస్ట్ 599 ప్లస్ షిప్పింగ్. అండ్ నెక్స్ట్ వచ్చేటప్పటికి అడల్ట్ సైజ్ హిప్ బెల్ట్ అండి. ఇది మనకి ఫ్యాన్సీలో వస్తుంది, అది కూడా నేను క్లియర్గా చూపిస్తాను. కిడ్స్ సైజ్ అయితే కాదు, అడల్ట్ సైజులోనే వస్తుంది. ఇట్లా గోల్డ్ బాల్స్ వచ్చేస్తుంది, చూడండి ఇట్లా మనకి ఫ్యాన్సీ డ్రాప్ కూడా వస్తుంది. ఒకటి ఫిక్స్డ్ డ్రాప్, ఒకటి ఫిక్స్డ్ డ్రాప్కి హ్యాంగింగ్ ఉంది, ఇలా వచ్చేస్తుంది. అండ్ మిడిల్లో ఇలా ఫ్లవర్ అయితే ఉంది మనకి. అండ్ మనకి బ్యాక్ సైడ్ లింకులు వచ్చేటప్పటికి మనకి ఫ్యాన్సీ మాల కాబట్టి ఫ్యాన్సీ లింకులే వచ్చేసింది, ఇట్లా హుక్ కూడా ఇలా వస్తుంది. సో మీ దగ్గర ఏదన్నా పెద్ద హుక్ ఉంటే యాడ్ చేసుకోవచ్చు. చూడండి చాలా చైన్ వచ్చింది, వెరీ వెరీ లెస్ ప్రైస్ అండి, జస్ట్ 160 ప్లస్ షిప్పింగ్. అండ్ అడల్ట్స్లోనే ఇంకొంచెం హెవీ మోడల్ అండి, జస్ట్ 199. సో ఇవి కూడా సింగిల్ సింగిల్ పీసెస్ అయితే రీస్టాక్ అయింది. ఇఫ్ ఇన్ కేస్ మీకు కావాలి అంటే ప్రీ బుకింగ్స్ అయితే తీసుకుంటాను. అండ్ ఇది కూడా మీకు లుక్ బై ఎలా ఉంది ఏంటి అనేది నేను చూపించేస్తాను. మనకు ఆ ప్రైస్ డిఫరెన్స్ ఎందుకు అంటే ఇది కొంచెం హెవీగా ఉంది. ఇదిగోండి ఇట్లా మనకి చాలా షైనింగ్ ఉందండి. ఇవి ఫ్యాన్సీ స్టోనే కానీ షైనింగ్ ఉంది. ఇక్కడ కింద ఇట్లా క్రిస్టల్ చైన్స్ హ్యాంగ్ అవుతుంది మనకి. ఓవరాల్గా మీకు మోడల్ అయితే ఇలా ఉంటుంది, చైన్ హ్యాంగింగ్ తోటి మోడల్ ఇలా ఉంటుంది. అండ్ బ్యాక్ సైడ్ అయితే మీకు ఇలాంటి చైన్ వస్తుంది, 199 ప్లస్ షిప్పింగ్ అండి. అండ్ నెక్స్ట్ వచ్చేటప్పటికి 229 అండి, బ్యూటిఫుల్ క్రిస్టల్ మాల, 300 వర్త్ మాల అన్నమాట. చూడండి బిగ్ సైజ్ ఆఫ్ సీజర్ పెండెంట్ వస్తుంది, మీకు స్మాల్ సైజ్ అయితే కాదు, బిగ్ సైజ్ ఆఫ్
सीजर विथ गोल्ड फिनिशिंग पेंडेंट अच्छे पेंडेंट लुक् क्लियर चूपना वीडियो एला सेम टू सेम इंकला लुक् बै अंड इकड़ेटपड़ी मन की वित् पेंडेंट 22 to 26 इंचेस बिटवीन अच्छे उड़ा स्केल चूपा मिहन बाबू स्केल डबल कार्ड मंच कटेशा सो चूड़ी सो इधी अंत डैली चूस्म काबी आ वेल्ल चुप्तना वित् पेंडेंट 22 to 26 बिटवीन उ अं थ्री लाइन आफ् स्पिनल वस्तु अंत मन की प्लेन स्पिनल राव प्रईज उ इला हाफ वरक गोल बॉल्स वे प्रईज उ अंड स्पिनल चूँ मंच शेनिंग अच्छे उंत वैज प्रईज उ इकड़ चूस पेंडेंट एंत सैजु अंड इक हाफ गोल बॉल्स वे अंड थ्री लाइन 22 to 26 बिटवीन उ वेरी वेरी लेस प्रईज जस्ट 229 ओनली इदी 300 वर्त अंड इंदुलो कलर्स चूपिंचेस्तानु मन की आ पीकॉक ब्लू ओकटी अंड ई ब्लू कलर लाइक सिरा ब्लू अन्नट्लु पेंडेंट सेम टू सेम उंटुंदी प्रती दानिकी अंड मीरु स्पिनल्स कलर सेलेक्ट चेसुकोंडी ब्लैक ग्रीन मेरून टमाटा रेड चूडंडी ओवरऑल 3 4 5 6 कलर्स उन्नाई कानी चाला लिमिटेड पीसेस वच्चिंदी सो कावाल्सिन वाळ्ळु वेंटने पिंचेसेयंडि ईच 229 प्लस शिपिंग एक्कुवैते टमाटा रेड रीस्टाक् अयिंदि सो टमाटा रेड कावाली अंटे पिंचेसेयंडि कोंचेम मिगतादि जस्ट मनकि कलर कि बिट्वीन 5 पीसेस रीस्टाक् अयिंदि जस्ट ईच माला वित् पेंडेंट 229 प्लस शिपिंग अंड नेक्स्ट वच्चेटप्पटिकि इप्पुडु चूपिंचे कलेक्शन अयिते वाव कलेक्शन अंडि असलु प्रैस अयिते चाला चाला लेस प्रैस కానీ చాలా బాగుంది మనకి చాలా హెవీ ప్రైస్ పీసెస్ ఎలా ఉంటుందో అలా ఉంది అండ్ మీకు క్వాలిటీ వైస్ ప్రైస్కి తగ్గట్టుగా చాలా చాలా బాగుంటుంది అండ్ నేను క్లియర్గా అయితే చూపించేస్తాను అండ్ నెక్స్ట్ వచ్చేటప్పటికి 2 లైన్స్లో బ్లాక్ బీడ్ వస్తుందండి గోల్డ్ ప్లేటెడ్ సూత్ర పెండెంట్ వస్తుంది అండ్ మీకు 20 ఇంచెస్ అయితే ఉంటుంది 18 to 20 ఇంచెస్ లైక్ ఫ్యాన్సీ మాల అన్నట్లు ఈ టైప్ ఆఫ్ ఐటమ్ మనకి బయటంతా కూడా 100 అబవ్ వరకు మూవ్ అవుతుంది అండ్ 2 గుడ్ క్వాలిటీ అని అయితే చెప్పలేను అలానే వెరీ చీప్ అయితే కాదండి ప్రైస్కి వర్తబుల్గా చాలా చాలా బాగుంటుంది ఈ టైప్ కూడా మీకు 100 అబవ్ తప్ప బిలో అయితే సేల్ ఎక్కడా లేదు చూడండి మంచి గోల్డ్ ప్లేటెడ్ లో ఇలా సూత్రాలు వచ్చేస్తుంది ఇప్పుడు ఇట్లా మనం గోల్డ్ లో కూడా చాలా మంది మేక్ చేస్తున్నారు కదా క్లియర్ కదా చాలా బాగుందండి ఇట్లా హాఫ్ బ్లాక్ బీడ్ వచ్చేస్తుంది హాఫ్ గోల్డ్ బాల్ వచ్చేస్తుంది ప్రైస్ కు వర్తబుల్ గా ఉంటుందండి చాలా చాలా బాగుంది లీస్ట్ లో లీస్ట్ ఈ టైప్ ఆఫ్ ఐటమ్స్ కూడా మనకి 100 టు 100 అబో తప్ప 100 బిలో అయితే లేదు సో మీకు ప్రైస్ కి వర్తబుల్ గా ఉంటుంది క్వాలిటీ చాలా చాలా బాగుంటుందండి ఫ్యాన్సీ పీస్ చూడండి 18 టు 20 ఇంచెస్ ష్యూర్ గా ఉంటుంది 18 ఇంచెస్ ఆఫ్ 2 లైన్స్ బ్లాక్ బీడ్ అండ్ మనకి సూత్ర పెండెంట్ అండ్ హాఫ్ బ్లాక్ బీడ్ హాఫ్ గోల్డ్ బాల్ వచ్చేస్తుంది లాంగ్ బై చూడండి ఎంత బాగుందో మనకి కొంచెం ఇది మీకు లైన్ కొంచెం అనీవెన్ గా అనిపించొచ్చు కానీ వన్ టైం యూస్ చేయగానే మనకి నార్మల్ అయితే అయిపోతుంది కానీ చాలా స్మూత్ గా ఉంది చూడండి जस्ट 69 अंडी 2 लाइन्स आफ् ब्लैक बीड अंड इला मन की कासल वे अंड हुक् चूपना चूँ इला वे हुक् मैं ओपन चुस्कानी चला ईजी उ जस्ट 69 प्लस शिपिंग अंडी चला चला बहुत अंड इध लिमिटेड स्टाक अवेलबल कावास वाले पिंकसे అండ్ నెక్స్ట్ వచ్చేటప్పటికి ఈచ్ 99 ఓన్లీ అండి అసలు వావ్ బ్లాక్ బాస్టర్ ధమాకా ప్రైస్ అని చెప్పాను కదా అసలు దీన్ని చూస్తేనే మనం చెప్పేసేయచ్చు ఈరోజు కలెక్షన్ అంతా కూడా వెరీ ఎక్సలెంట్ కలెక్షన్ విత్ రీజనబుల్ ప్రైస్ అండి మీకు ఇట్లా గోల్డ్ ఫినిషింగ్ లాగా ఫ్యాన్సీనే ఈ బీడ్ కూడా మనకి ఫ్యాన్సీనే ఇప్పుడు చూపిస్తున్న ఐటమ్స్ కాకపోతే ఏంటంటే మీకు మరీ ఏమంటారు మరీ టూ నార్మల్ క్వాలిటీ అయితే కాదు అలాంటి టూ గుడ్ క్వాలిటీ కాదు ప్రైస్కి వర్తబుల్గా ఉంటుంది ఇదైనా సరే మనకి 2 లైన్స్లో ఇట్లా మైక్రోప్లేటెడ్ ఫినిషింగ్ పెండెంట్ లుక్ బై ఉన్నటువంటి ఐటమ్ ఇది కూడా మనకి 100 అబో తప్ప బిలో అయితే అసలు సేలింగ్ లేదండి చూడండి ఇట్లా 2 లైన్స్లో బ్లాక్ బీడ్ వచ్చేస్తుంది మీకు హాఫ్ ఇట్లా బ్లాక్ బీడ్ ఉంటుంది హాఫ్ వచ్చేటప్పటికి గోల్డ్ బాల్ ఇట్లా పైప్ అయితే వచ్చేస్తుంది మనకి
చాలా బాగుంది. ఇది కూడా 18-20 inches అయితే షోర్గా ఉంటుంది. అండ్ ఇక్కడ మనకి డిజైన్ అంతా చైన్ డిజైన్ అంతా ఒకేలా ఉంటుందండి. పెండెంట్ లుక్ మారుతుంది. ఇక్కడ ఒక చిన్న నోట్ క్లియర్గా వినండి, ఏ పెండెంట్ అయినా పర్లేదు అంటే ఆర్డర్ ప్లేస్ చేయండి, ఎందుకంటే మిక్సింగ్ కలెక్షన్ వస్తుంది. మీకు ఏ పెండెంట్ అయినా ఏ బ్లాక్ బీడ్ అయినా ప్రైజ్కి వర్తబుల్ అనే చెప్పచ్చు, చాలా బాగుంటుందండి. కొంతమంది ఈ ఐటెంకి కూడా ఇది ఎన్ని రోజులు యూజ్ చేయొచ్చు, ఎలా యూజ్ చేయాలి అని అడుగుతున్నారు. సో ఫ్యాన్సీ ఐటమ్స్ ఏవైనా సరే మన యూజ్ చేసే దాన్ని బట్టి, మన కేరింగ్ని బట్టి ఉంటుందండి. అండ్ పెండెంట్ చాయిస్ అయితే లేదు, ఏదైనా పర్లేదు అంటే ఆర్డర్ ప్లేస్ చేయండి. నేను లాస్ట్ వీడియోలో చెప్పినట్టు ఏది పడితే అదైతే వెండర్ ఇచ్చారు కదా అని అయితే తీసుకోనండి, సెలెక్ట్ చేసే తీసుకుంటాను. సో ప్లీజ్ ఇది కావాలి అని టిక్ చేసి అయితే అడగొద్దండి, చాలా రిక్వెస్ట్ అన్నమాట ఇది. సో ఏదైనా పర్లేదంటే ప్లేస్ చేయండి. 99 ప్లస్ షిప్పింగ్ అండి, వెరీ వెరీ లెస్ ప్రైజ్, 99 ప్లస్ షిప్పింగ్. అండ్ ఇందులో మీకు లాంగ్ కలెక్షన్ కూడా ఉంది, చూపించేస్తాను. నెక్స్ట్ వచ్చేటప్పటికి ఓన్లీ 119 అండి, బ్యూటిఫుల్ బ్లాక్ బీడ్ చూడండి. రెండు పెండెంట్స్ కూడా దేనికి అదే ఆసం ఉంది. అండ్ ఇక్కడ స్పెషల్ ఏంటంటే మనకి లాంగ్ లెంత్ వస్తుంది చూడండి, హాఫ్ చైను హాఫ్ గోల్డ్ బాలు, హాఫ్ చైను హాఫ్ గోల్డ్ బాలు. 32 inches ఉంటుందండి బెట్వీన్, షోర్గా 30 inches అయితే ఉంటుంది. లెంత్ చూస్తే మాత్రం నాకు అర్థమైపోతుంది 32 inches వరకు అయినా ఉండొచ్చు అని. మంచిగా ఫుల్ లాంగ్ లెంత్ ఇష్టపడే వాళ్ళకి చాలా బాగుంటుంది. హుక్ అయితే ఏమి ఉండదండి, మనకి హెడ్ మీద నుంచి వేర్ చేయొచ్చు, అంత లాంగ్ ఉంది కాబట్టి. సో చూడండి చాలా చాలా బాగుంది. అండ్ ఇక్కడ కూడా ఒక చిన్న రిక్వెస్ట్ ఏంటంటే ఏ పెండెంట్ అయినా పర్లేదంటే ఆర్డర్ ప్లేస్ చేయండి. మిక్సింగ్ కలెక్షన్ వచ్చింది, సో కావాల్సిన వాళ్ళు వెంటనే పింక్ చేసేసేయండి. 119 అండి, ఫ్యాన్సీ బ్లాక్ బీడ్ అయినా సరే టూ చీప్ క్వాలిటీ అయితే అసలు మనకి లుక్ కూడా ఇలా ఉండదండి, ఇంత స్మూత్ చైన్ రాదు. అండ్ పెండెంట్ లుక్ కూడా ఇలా ఉండదు, అంటే ఈ టైప్ ఆఫ్ ఐటమ్ మనం ఫస్ట్ టైం పెట్టడం కాబట్టి లైక్ మీకు కాస్ట్ టు కాస్ట్ సేల్కే వస్తున్నట్లు అండి, జస్ట్ ఒక 10-20 రూపీస్ మార్జిన్లో ఇచ్చేస్తున్నట్లే. చూడండి ఈ మోడల్ ఆల్రెడీ చూపించాను కదా చైన్ ఎలా ఉందని, అండ్ ఈ చైన్ అయితే ఇలా వచ్చేస్తుంది. తప్పకుండా 30-32 inches అయితే ఉంటుంది, చాలా చాలా బాగుందండి. ఇందులో కూడా ఏ పెండెంట్ అయినా పర్లేదు అంటే ఆర్డర్ ప్లేస్ చేయండి, చాలా ఎక్సలెంట్గా ఉంది చూడండి. మనకి లాంగ్ బై గోల్డ్ మేకింగ్ పీసెస్ లాగా ఉంది, చౌకర్స్ కానీ ఇవి కానీ ఏదైనా కింద ఇట్లా మువ్వల హ్యాంగింగ్ తోటి, మువ్వలు కూడా చూడండి ఎంత బాగా మూవ్ అవుతుందో. జస్ట్ 119 ప్లస్ షిప్పింగ్. నెక్స్ట్ వచ్చేటప్పటికి 139 అండి, బ్యూటిఫుల్ మైక్రోప్లేటెడ్ చైన్ విత్ బ్యూటిఫుల్ సీజర్ పెండెంట్ వస్తుంది, ఫుల్ ఆఫ్ సీజర్ స్టోన్ పాల్ హ్యాంగింగ్ తోటి. ఇది కూడా విత్ పెండెంట్ మనకి 20 inches అయితే తప్పకుండా ఉంటుంది. సో ఇది కూడా మళ్ళీ ఎవరైనా కొత్త వాళ్ళు చూస్తే యూజ్ అవుతుంది అని చెప్పేసి చూపిస్తున్నాను. జస్ట్ 139 ప్లస్ షిప్పింగ్. అండ్ నెక్స్ట్ వచ్చేటప్పటికి 199 అండి, బ్యూటిఫుల్ క్రిస్టల్ మాల వస్తుంది 2 లైన్స్లో చూడండి. సీజెడ్ బాలు గోల్డ్ బాలు క్రిస్టల్ బాల్ కూడా చాలా డిజైన్గా ఇచ్చారు. ఇది నిన్నటి వీడియోలో చూపించాను, సో ఇద్దరు ముగ్గురికి స్టాక్ లేదని చెప్పాను, సో రీస్టాక్ అయింది. ఈచ్ 199 ప్లస్ షిప్పింగ్. అండ్ 169లో డబల్ స్పాన్ అండి, బ్యూటిఫుల్ సీజెడ్ పెండెంట్ పాల్ హ్యాంగింగ్ తోటి 2 లైన్స్ ఆఫ్ బ్లాక్ బీన్, 20 inches అయితే ఉంటుంది, 169 ప్లస్ షిప్పింగ్. నెక్స్ట్ వచ్చినప్పటికి 99 ఓన్లీ అండి, ఇది మనకి కిడ్స్కి ఫ్యాన్సీ మాలాస్ అనమాట, గోల్డ్ ఫినిషింగ్లానే కనిపిస్తుంది కానీ ఇది కూడా ఫ్యాన్సీ మాలానే మనకి ఇలా వచ్చేస్తుందండి. మీకు ఫ్రంట్ డిజైన్ అంతా కూడా అండ్ ఇయర్ రింగ్స్ కూడా చాలా బాగుంది చూడండి. పైన ఒక డ్రాప్ ఇచ్చేశారు మనకి, ఇట్లా నాను హ్యాంగింగ్కి 3 డ్రాప్స్ ఫ్లవర్ లాగా ఇచ్చేశారు. అండ్ బ్యాక్ సైడ్ లింక్లు ఎలా ఉందో చూపించేస్తాను, బ్యాక్ సైడ్ లింక్స్ ఇలా వచ్చేస్తుంది మనకి. అండ్ పుషర్స్ అయితే రబ్బర్ పుషర్స్ వచ్చేస్తుంది, చాలా బాగుందండి. జస్ట్ 99 ప్లస్ షిప్పింగ్, 99 ప్లస్ షిప్పింగ్ అండి. అండ్ ఇందులో కలర్స్ ఏమేమి ఉన్నాయో చూపిస్తాను, ఇదొక కలరు. అండ్ సింగిల్ పీసెస్ అవైలబుల్ ఉందండి. అండ్ ఇది కూడా ప్లీజ్ వీలైనంత వరకు ఏదైనా పర్లేదు అనుకుంటే ప్లేస్ చేసేసేయండి. కలర్స్ ఇక్కడ ఫ్లవర్ కలర్ చూస్తే అర్థమైపోతుంది మనకి, మిడిల్లో మొత్తం ఇంకా అలానే వచ్చేస్తుంది. ఇది వైట్ మెరూన్ షైనింగ్ బాగుందండి, కిడ్స్కి చాలా బాగుంటుంది.
మీకు ఓవరాల్గా సిక్స్ కలర్స్ అవైలబుల్ ఉంది, ఓన్లీ సిక్స్ పీసెస్ అవైలబుల్ ఉంది, జస్ట్ 99 ప్లస్ షిప్పింగ్. అండ్ కిడ్స్ హిప్ బెల్స్ అడిగారండి, సో అది కూడా ఒక సిక్స్ పీసెస్ ఉంది, సో కావాల్సిన వాళ్ళు పింక్ చేసేసేయండి. అండ్ కిడ్స్కి మనము వేరే మోడల్ ఒకటి నక్సి ప్యాటర్న్లో తప్పించానండి, చూపించేస్తాను మీకు. నక్షి ప్యాటర్న్లో మనకి ఇలా వచ్చేస్తుంది, లక్ష్మీ అమ్మవారు మనకి టెంపుల్ షేప్ ఉంటుంది కదా, అండ్ గోల్డ్ బాల్స్ హ్యాంగింగ్ తోటి విత్ గోల్డ్ క్యాప్ ఉంటుంది. లుక్ చాలా చాలా బాగుందండి, నక్షి ప్యాటర్న్లో గోల్డ్ పాలిష్ హిప్ బెల్ట్ టైప్లో ఫ్రంట్ పార్ట్ అంతా మనకి నక్షి ప్యాటర్న్ వచ్చేస్తుంది. జస్ట్ 399 అండి, కానీ దీనికైతే సపరేట్గా ప్లాస్టిక్ బాక్స్ అయితే ఏం రాదండి. అండ్ డిజైన్ కూడా మనకి చూడండి, ఇక్కడ ఎలా ఇచ్చారో అనేది క్లియర్గా చూపిస్తున్నాను. మనకి పడడమే ఇట్లా పైనుండి స్టిక్ అయిపోయింది. 500 వర్త్ ఉంటుందండి, జస్ట్ 399 ప్లస్ షిప్పింగ్. అండ్ కిడ్స్ సైజ్ ఇది, నేను నీట్గా బబుల్ ర్యాప్ పెట్టి సేఫ్ అండ్ సెక్యూర్డ్గా పంపిస్తాను, ప్లాస్టిక్ బాక్స్ అయితే రాదు, జస్ట్ 399 ప్లస్ షిప్పింగ్. అండ్ ఇవాళ వీడియో అయితే ఇంతే అండి, సో ఇంకొంచెం మిక్సింగ్ కలెక్షన్తో నెక్స్ట్ వీడియోలో అయితే మీట్ అవుదాం. అండ్ సో ప్లీజ్ ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి, సివోడి ఆప్షన్ లేదు. అండ్ అన్బాక్సింగ్ వీడియో అనేది మస్ట్ అండ్ షుడ్, ప్లీజ్ సపోర్ట్ చేయండి. అండ్ ఎవ్రీ వీడియోలో చెప్పేదేనండి, అందరికీ రీచ్ అవ్వాలి అనే ఇంటెన్షన్ తోటి ఇంత రీజనబుల్ ప్రైస్కి ప్రొవైడ్ చేస్తున్నప్పుడు మీ తరఫున కూడా నాకు మంచి సపోర్ట్ అయితే ఇవ్వండి. మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ అండ్ రిలేటివ్స్కి షేర్ చేయండి. ఎక్కడికైనా సరే కొరియర్ ఆప్షన్ అయితే ఉందండి, మీకు సెండ్ త్రో పోస్ట్ అయినా ఓకే, లేదంటే డిటిడిసి అయినా ఓకే, ఎట్లా అయినా సెండ్ చేస్తానండి. కాకపోతే డిటిడిసి కొంచెం ఫాస్ట్ అండ్ సెక్యూర్డ్ ఉంటుంది అని నా ఫీలింగ్, పోస్ట్ కూడా ఉంటుంది కానీ కొంచెం లేట్ అవుతుంది. సో దట్ అండ్ థ్యాంక్స్ టు ఈచ్ అండ్ ఎవ్రీ వన్ అండి, థ్యాంక్ యూ సో మచ్.